비자나무 숲의 톱스타, 900살 어르신을 뵈러 가는 길. 오, 이 나무 가지 뻗침이 많네요. 이 나무의 모습이 정말 대왕 문어 할아버지 같이. 그래서 나무 이름을 대왕 문어 할아버지라고. 생김새가 대왕 문어를 닮았다고 오가는 이들이 붙인 별명이다. 어느 까마득한 날에 태어나 푸른 섬 제주의 풍경이 된 나무. Your love is just the way you are. Don't let the world come and change you. 많은 사람들이 찾아와 문안을 엿줍고 이름을 부르면서 친근해졌다. Don't let them dim the light that shines in your eyes. 나무에 이름을 붙여주면 뭔가 더 정감 있고 더 애정이 가고 또 지나가시면서 나무를 더 자세하게 볼 수 있지 않을까 싶어서 네, 재밌겠는데요 하면 지나가면서 제가 한번 생각나는 대로 나무의 이미지에 맞는 이름을 한번 줘볼까 해요. 번호로 관리되고 있는 비자림의 비자나무. 이름을 붙여보자. 야, 머리 조심이라고 했는데 조심할 게 없는데. 아, 저 앞에 있는 나무는 어떤 춤사위 같지 않아요? 춤추는 나무? 이 나무는 왠지 이렇게 턱 깨고 생각하는 사람 같은 느낌이 들어요. 요 뒤에 있는 나무는 엄마의 봄날? 나무가 많이 휘어서 자랐지만 또 가지 끝으로 갈 땐 더 풍성해지는 느낌이어서 왠지 더 따뜻한 희망을 찾아갈 것 같아 보여요. 나무에 이름을 붙이는 건 그 나무를 마음에 심는 것과 같다. 저는 어릴 적부터 초등학교 4학년 때까지 숲에서 지내는 걸 좋아했어요. 집이 숲에 있었고 학교 끝나면 친구들은 동네 친구들과 어울리는데 저는 그냥 혼자 숲으로 들어가서 저녁 무렵 엄마가 밥 먹어라 하고 부를 때까지 어른들이 찾을 때까지 사실 나올 생각 안 하고 숲에 있었고 때로는 숲에서 잠들어서 아버지가 저를 찾으러 온 적도 있었고 그렇게 늘 숲에서 그 시간 가는 줄 모르고 지냈는데 아마 그때 그 기억들 때문에 제가 이렇게 나무가 많은 곳에 오게 되면 어떤 따뜻한 그리고 순함을 다시 찾게 되는 것 같아요. 어린날의 시간들로 다시 돌아간 것 같은 느낌을 얻게 되고. 비자나무 아래서 나는 문득 시간을 거슬러 유년의 숲에 두고 온 나를 만난다. 햇살 눈부시고 나 한 그루 나무가 돼 향기로운 바람에 설렜어. 나는 자라며 멀리 가고 싶었어.
가지 않고 멀었어. 엄마! 견뎌 젖은 상처 아프지 않나 없었어. 그리운 것들은 모두 그 숲에 있다. 사실 처음에 이 비자숲에 왔을 때 아, 그런 이야기를 써야겠다라고 생각한 게 아, 나는 이 숲에 아주 어렸을 때부터도 늘 숲에 있었고 언제 내가 이렇게 컸는지 모르겠는데 이곳에 오니까 다시 그 유년기 시절로 돌아가는 것 같다. 그런 얘기를 하면서 아, 그런 이야기를 다시 음악으로 만들어야겠다라고 해서 조금 초안을 잡아둔 게 있는데 뒷마무리를 하기 위해서 다시 찾은 거거든요. 오늘 충분히 그 영감을 받고 갑니다. 하루하루 견뎌 찾은 상처 아프지 않나 없었어.